เฮาเป็นชาวพุทธเด้ เฮาประกาศตนว่านับถือพระพุทธศาสนาเด้ แล้วที่สำคัญที่สุด บ่มีผู้ใดสิโชคดีบุญหลายปานเฮาอะ เป็นหยังจั่งว่าเฮาบุญหลาย เฮาโชคดี ได้เกิดมาเป็นมนุษย์ ได้พบพระพุทธศาสนา เกิดในบ้านที่มีวัดมีวา มีครูบาอาจารย์นำพาในการทำบุญ จูงเฮาเข้าสู่ทางแห่งบุญที่ถูก ศีลนั่นเป็นฮ่มกั้งคันยูใหญ่บังหัว ทานนั่นเป็นเสบียงใส่ถุงให้มีพร้อม การทำบุญให้ทานบริจาคแบ่งปัน คนอื่นได้ใช้ได้สอยได้อยู่ได้กินจากการอนุเคราะห์ช่วยเหลือของเฮาหั่น ผู้ใดได้กินของเพิ่น คือเฮาได้นี่ล่ะ เพิ่นให้ข้าวให้น้ำเครื่องอยู่ของกิน เฮาก็ โอ้ย สาธุเด้อ ให้เจ้าได้บุญหลายๆ คือกัน ทานนั่นเป็นเสบียงคือห่อข้าว ห่อข้าวห่อน้ำ แม่นสิย่างเดินกว้างๆ ทางเวิ้งว้างกว้างไกล เกิดมาชาติใหม่มันรวย มีอยู่มีกิน เนี่ย นอกจากไปสวรรค์แล้ว กลับมาเกิดเป็นคนใหม่ มีอยู่มีกิน ไฮ่นาก็หลาย ข้าวก็เต็มเล้า งวกไปนั่นก็มี งวกไปนี่ก็มี บ่ขาดบ่เขิน